한 게 없어 지금. 술이랑 다른 것도 안 줬어. 캔으로 된 거. 캔이 너무 시원하다. 맛있어가지거든. 부르는 거 빠졌지? 너무는 뭐야? 색깔 때문에 이렇게 물티슈를 아니 그러니까 오늘 내가 바꾸면 여기 안에 뿌리고 있어? 와, 이거 하고 있어. 맛있더라네. 맛있어? 들기름은 뭐지? 응. 안 먹으면 참으면 되나? 더 빼보고 국물? 응? 국물 더 빼도 돼? 응. 내가 먹을게 뭐. 좋아. 어제 미역국 한 3그릇 먹은 것 같은데. 진짜? 이거랑 안주로. 밥을 먹어야 돼. 안주를 먹었어? 밥 먹을 게 바빠. 뭐? 저거 파프리카랑 시금치 할까 말까? 잡채를 하나 할까? 잡채가 칼로리 되게 높대요, 저. 알지? 좋겠지. 김밥이랑 같은 원리 아니야? 그러니까. 뭘 사야 돼? 오징어! 비싸는 비싸. 산 게 없어 지금. 술이랑 라면밖에 안 줬어. 어? 이게 어디서 이제 여기 샀어. 어? 가평 잔막걸리 있다. 캔으로 나오네? 그러니까. 김치 냉장고에 아니, 넣어놨다가 먹으면 참 진짜 맛있겠다. 막걸리도, 그치? 캔으로 된 거. 어. 팬이면 엄청 시원하지. 너무 휑해. 이분들이 언제 다 돼? 저 소세지 맛있다. 분홍 소세지 진짜 맛있어. 근데 이게 제일 싸. 3분이 제일 그러네. 싸고. 딴 거 사. 햄은 어차피. 검- 밀가루 첨가돼 있지 않았고. 햄 먹으면서 뭐 건강 생각해. 딴 거 사면 김주임이 맛있는 거 아니야, 근데? 이거 사, 그냥. 대림인데? 대림 어묵 유명하잖아. 아닌가? 아, 그렇긴 해. 헐, 이렇게 밀키트도 나온다, 여보. 골뱅이 소면 밀키트. 오. 대박이다, 근데. 컵라면 다 먹었어. 사야 돼. 여기 싸네? 그럼 싸? 새우탕 할인한다. 근데 다 저거밖에 안. 뭐가 좋아하는? 콩으로밖에 안 파나? 골뱅이 김종국님 좋아하진 않아, 근데. 좋아한다면 언제는? 헐. 추억의 급식이다. 옛날에 이거 진짜 많이 먹었는데. 맛이 그치? 없어 근데. 나 되게 맛있었는데, 어릴 때? 그래? 거의 어? 저거밖에 안 먹었던 것 같은데? 미원 라면?
맛있겠다. 카구리도 맛있겠다. 오늘 점심은 뭐야? 쫄면이나 먹을까? 쫄면에 김밥? 그럴까? 쫄면에 김밥. 여기야? 되게 맛있다고 하셨거든? 내복을 입고 다니는 쫄티를 입고 다녀 아줌마가. 이거 그거야. 그거야. 재질 봐봐. 그런 재질 아니야. 여기 써보던가. 여기 예쁘게 있네. 근데 이거 대전은 타슈잖아. 전라도는 뭔지 알아? 광주인가 거기 뭔지 알아? 몰라. 타랑깨? 아, 진짜? 이다 지역별로 다 오고. 포장했어? 맛있게 먹자. 가자. 여기 맛집 같아. 진짜? 왜? 너무 맛있대 안에서 드시는 거. 진짜로? 하나 먹어보자. 너무 먹고 싶다. 배도 고프고. 엄청 깼어. 응? 햄도 안 넣었는데 맛있어. 아, 해 만드는 건 유감인데. 맛있어. 맛있어? 맛있어. 맛있어. 집에 오이 있는데 오이 좀 더 넣을 것 같다. 신기해. 옛날에 명인만두 쫄면 맛있었거든. 응. 그냥 그건 비싼 거야. 먹어봤어? 뭐야? 이걸 먼저 먹어봤어야지. 왜? 이게 양념이 강한데. 괜찮은데 쫄면이 더 훨씬 맛있어. 이걸 먼저 먹었어야지 여보. 그래야 맛있다는 게 딱 느껴져. 왜? 앞치마 하니까 햄버거집 사장님 같아. 알바생 말고? 알바생. 아니다, 사장님. 알바생이면 젊겠지. 무슨 맛이야? 잘 먹고 칼로리 커팅제까지 딱 먹으면 끝. 잘 먹었다. 아, 무슨 맛이야? 콜라 그렇게 끄덕끄덕 못 넘기겠더라. 맥주는 맥주인데. 맥주는 이렇게까지 탄산이 안 세잖아. 먹다가 아, 배불러. 이거 먹자.
참치 냉삼. 냉삼. 고기는 아침에 먹었어. 아니야. 뭐하냐 아빠 잠도 못 자게 깨우고. 뭐니? 뭐야 이건? 이건 해. 아빠 봐봐 이게 돌아. 밥 먹자. 밥이나 먹자. 뭐야? 식초. 덜 냄새. 안돼. 엄마가 갖고 와. 보다 더 작대. 네 얼굴을 반대쪽으로 후루루가 빠졌지. 아무튼 왜? 김치 맛있다. 먹어봤어, 응? 아니 지금 모르게. 이름표. 볶음밥 타임. 다 조사 버려. 잘라 버려. 아빠. I'm pig. I'm pig. 뭐라는 뜻인지 알지 아빠? 뭐야? 돼지. 나는 돼지. 아빠, 나의 화물이는 뭐게? 나의 화물에 먹어. 어렸을 거랑 씻어서 먹어 이거. 이거 씻어서 먹지? 나오면은 아, 그렇네. 이렇게 안 돼, 거기다. 먹으면 되지. 응? 나 물을 더 먹을 뿐. 나저 뜯어서 먹지 마. 배부른 뭐야? 아니 배부른 아, 이 맛이. 아이 맛이. 선생님 맛있는 거 다 먹어. 마실 거라고 해서 맛이 이거. 아, 몰라, 쟤 영어 엄청 못해. 아니 배불. 유수야 배부르다가 영어로 뭐야? 아이, 배고. 김치국물 한 방울만 탁 넣으면 맛있다. 모양을 올리지 마. 아, 뽀뽀뽀요. 내가 어? 모르겠는데. 볶음밥에 또 한 잔 더 해야지. 뭐야? 틀렸어. 곰돌이 쓰기. 배추볶음밥이? 곰돌이 밟지 마라. 어? 그거 민딱지 이제 벗겨지거든. 벗겨지는 게 뭐야? 똑같아. 아, 김치 한 방울에 그 소중함을 한번 알아봐.
진짜 맛있어. 파김치 볶음. 먹을래? 와, 근데 밥 먹을 때는 무조건 파자리가 들어가야 되는 것 같아. 진짜 맛있다. 나 누가 저렇게 소리 지르요? 어떤 사람이 내 친구, 어? 비수 친구. 진짜 공부라고 지. 뻥, 뻥, 멍치네. 뺑, 멍치네. 뺑. 바보가 나 지금 화장실 가고 있어. 나 지금 화장실 왔어. 나 지금 화장실 왔어. 똥 쌀게. 쉬스피. 아우 방귀 나왔어. 구독. 12시 28분. 12시 28분. 와우. 오뎅 많이 넣네. 내 스타일. 잘 먹을게요. 근데 이걸로 먹을게. 오뎅 많이 들어서 좋다. 내가 넣었다. 어떤? 오뎅이. 오뎅 듬뿍. 짠. 나도 여보랑 생맥하고 싶어가지고 나 물어봤어 사장님한테. 그랬더니 시간 얘기해주더라고. 비빔밥이지. 코가 엄청 그리고 분홍 소세지. 뛰면서 이거 내가 좀 이거 뭐야? 맛있다. 응? 나도. 맛있다. 순서가 먹어줘 빨리. 맞아. 불편해. 이거야? 코 때문에? 빼도 되지 않나? 응. 병원에서 아까 코 빼갖고 그런 거지. 싱겁다. 있을 때면 저기 하고. 김치는 뭐? 그지? 멸치볶음도 줄까? 아니. 고기 맛있네. 진짜. 어제도 커피나고 오늘도 커피 맞지? 커피 때는 이렇게 물티슈 그리고 후지를 써야 돼? 응? 뭐 나온 거야? 와우. 치킨 오빠. 깜짝이야.
잡물 볶음밥까지 완벽하네. 맛있다. 맛있어. 맛있네. 아이랑 같이 먹어봐요. 완전 폭살 들었다. 스냅스. 응? 사람이 많지도 않잖아. 기껏해야 뭐 한두 팀 아니야? 신이가 할머니 바지냐는데? 유채꽃 양생 중이래. 맥주도 있어. 난 파스타. 애들 피자 하나랑 아이스티 먹을래? 딸기 라떼 먹을래? 라떼는 약간 우유 같은 거야. 나는 아이스. 그거랑 아이스티 하나 해야 돼. 신이 뭐? 조심해야 돼. 뭐야 제주도야 뭐야. 저 위에는 뭐야? 와, 여기 이인에서. 저기는 완전 예약석 아니냐? 너무 멀지 않아? 괜찮아, 아빠가 갖고 오는데 뭐 어차피. 여기도 안 먹어. 여기도 왔는 거 이만큼. 넘어지면 나 난리 나는 건데? 왜 넘어져? 아, 뭘 왜 넘어져? 여기 트럭 이런 게 많으니까 그러지. 내가 복숭아였어. 복숭아가 이거야. 아, 그게 복숭아고 이거 엄마가 시연이 건 이거. 진짜? 나 복숭아였는데? 먹어 얘기해. 맛있어? 아 이수 스파게티 하나 저기 뭐 시켜줄 거고요. 먹고 또 시키자. 맛있어, 시연아? 야 이거 먹을 거면은 밑에 내려놓고 먹어야 돼. 이렇게 바닥으로. 난 이게 복숭아인 줄 알았는데. 그거 복숭아 아니야. 그게 훨씬 맛있으니까 엄마 아까 시켜준 거야. 비교해봐, 너가 먹어봐. 이게 복숭아야. 스파게티야? 응. 파스타 아니고? 파스타 스파게티지 뭐야? 다른 거? 아니야, 이건 달라. 파스타 이탈리아인가? 복숭아? 입을 청결하게 항상 해야 되는데 네가 맨날 칼 여기 있는데. 이빨 딱 그래도 이빨 딱 닦고 하잖아. 피자 배달 왔습니다. 그래가지고 이렇게 왔어. 그런데 스테이크는 어떻게 뜯어먹는 거야? 네가
이빨을 안 닦으니까 세균이 계속 들어가는 거야 이거. 어떻게? 입 안에서 생겨 세균이. 그럼 이쪽 앞에 이쪽으로 오고. 나 떡새우다. 이쪽이 이쪽 났어. 그러지 마. 됐다. 거기 맛있나 이거? 아빠 풀만 먹어. 왜 풀 먹어? 이게 무슨 풀인데? 준아. 이거 더 줘? 야채다. 더 줘? 아니야? 아빠 지금 나도 없어. 얘네들은 토마토 소스야, 그지? 로제 아니면. 파스타야. 파스타가 그 스파게티였어? 커튼 거야? 맛있구만. 그래. 피자 쌈 아니야? 비싸. 쌈. 미수, 배부르다가 영어로 뭐야? 배부르다. 배부. 나는 배부르다. I'm 배부. 고. 가자. 미안해. 진짜? 응. 끓이고 있어? 우리 신이 좋아하는 껍질. 피자야? 진짜 아니야. 사장님 혹시 소금 있나요? 치킨이야? 우와. 너무 크고. 끓이고 있는 거 같아요. 감사합니다. 엄청 많이 후려야 돼. 아빠 엄청 많이 후려야지. 엄청 많이. 갖고 오시네. 음수. 아빠. 감사합니다. 감사합니다. 아빠 그 우유타기 맛을 시간 되면 나오잖아. 뭐가 있어? 좀 찍어. 시간 안 되면 못 하는 거지. 맛있어? 봐봐. 해볼게. 엄청 맛있어. 뭐 음료수 뭐 있어? 아니 음료수 뭐 있어요? 사이다, 콜라, 미란다. 뭐 먹을래? 사이다? 그냥 콜. 우리 가위바위보. 미란다 먹어 그럼 둘 다. 환타야 환타. 아니 잠시만요. 뭐 빨리 환타? 사이다 먹어. 집에 콜라 있잖아. 가위바위보야 그럼. 안 내면 진다. 가위바위보. 가위바위보. 콜라. 콜라요? 콜라 하나랑 진로 하나. 콜라는 뭐야? 근데 못 먹어. 조금씩 먹어. 조금씩 먹으래. 이거 먹고. 아, 안 발라줘. 밥이랑 같이 먹는 거. 아파서 못 발라. 우리 땅 하자. 뭐라고? 야, 우리 땅 했으면 좋겠다. 엄마한테 왜 그래? 코로나 끝나게 해달라고 응. 말고 내가 집 당첨되게 해달라고 빌라고 했더니 둘을 다 빌면 되지. 왜 집만 당첨되게 해달라고 하냐고. 준아, 코로나는 우리가 소원을 안 빌어도 저절로 끝나. 근데 집은 우리가 소원을 빌어야 돼.
근데 뜨거운 게 어쩔 수 없지, 아들아. 줍시다. 아 무슨 뚱매는 뭐. 짠. 아빠 나는 안 아파? 응? 안 아파 여기? 나는 근데 참고 먹는 거. 응. 이거 봐. 야, 응? 나 예전에 코에서 아빠 나는 너무 많이 주면은 조금씩 먹어야 돼서 너무 오래 걸려. 다른 데는 다 안 깨졌는데 여기만 깨졌어. 이렇게. 그냥 이따가 집에 갈래. 막 계란만 계란 더 줘? 지금 오뎅 하나 줄까? 여기 매우면 넣어줘. 계란만 더 줘? 나 갑자기 옆으로 옮길라. 아빠 가자. 와, 야, 왜 가만히 있어? 아빠 가만히 있으면 안 돼. 우와, 저거 노랗게. 비. 저거 어두워. 손실아. 준비 완료했어? 왜 이렇게 맛있나? 소다 맞아. 뻔히 너무. 아이 뭐야 안 돼. 네. 네. 이겼다. 뭐 숨기는 거. 맛있네. 너 와. 오케이. 왜 와? 수고해. 네. 어저께 시켜줄게. 보자. 누가 있어? 이대로 하지 있어, 맞지? 오늘은 이거지. 안 쓰지. 어떻게 하는 거야, 이거? 아니 이렇게 이거 잡고 이렇게 움직이면 돼. 안 돼, 나는. 이렇게 왜 난 안 되냐? 스냅을 이용해서. 그렇지. 오, 됐어. 됐어. 더! 에너지 많지? 알아서 갖고 와. 걔 어쩌나? 누른 거. 잘 먹었어? 응, 그만. 아, 나 배 터질 것 같아. 너무 많이 먹었죠. 여기도 사람 없네 오늘. 그지? 오늘 전체적으로 동네에 새로운 사람들이 없네. 곳을 한번 가볼 거 같다. 그지, 여보? 어디? 여기. 새로운 곳을 한번 가볼 거거든요. 그러네. 병원에- 다음엔 여기. 그러니까 평상시에 사람 많아갖고 못 갔었잖아. 응. 가볼 거 그랬네. 이걸로 7만 원이다. 정말? 맞지? 구독 좋아요 영상 제작하는 데 큰 힘이 됩니다.
구독을 눌러주세요.